ประจ๋ำปี๋ 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเตียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา หล่อเตียนพรรษาจ๋ำนวนเก้าเล่ม และถวายเตียนพรรษา 15 หัววัด วันตี้ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเตียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 ศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์เจ้าจุต๋นจุองค์ ขอความสุขความเจริญ จงได้บังเกิดแก่ญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จ พระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกได้แล้ว ตื่นได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ วันใหม่วันนี้เป๋นวันศุกร์ตี้ 14 เดือนกรกฎาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 10 เหนือ แฮม 12 ค่ำ เดือน 10 เหนือ แฮม 12 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนกรกฎาคมแถมตวย เวลาต๋อนนี้ 6 โมง 15 เข้าใจ๋ว่าญาติโยมหลายผู้หลายท่านก็คงจะลุกมาแล้ว นึ่งข้าว ทำกับข้าว หุงหาอาหาร บางผู้บางท่านก็ไปก๋านไปงาน หน้านี้ก็เป๋นหน้าต้งหน้านา ลงกสิกรรมเกษตรกร ลงต้งลงนา ไปสวนไปไฮ่ เวลาเจ๊าอย่างนี้ก็เปิดวิทยุฟังรายก๋านธรรมะไปตวย ส่วนใผตี้ทำก๋านทำงาน เลิกดึก เข้ากะเข้าเวร เลิกดึก ก็ยังนอนพักผ่อนอยู่ ก็ต้องขออภัย บางทีลูกหลานก็นอนอยู่ แต่ว่าคนเฒ่าก็เปิดวิทยุ ป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อนเปิ้นเปิดวิทยุฟังเมื่อเจ๊า อาจจะรบกวนละอ่อนลูกหลาน ก็จะต้องขออภัยนะ แต่ละคนก็ทำต๋ามหน้าตี้ของแต่ละท่านแต่ละคนไป ตุ๊เจ้าก็มีหน้าตี้ของตุ๊เจ้า เมื่อเจ๊ามาก็เอาธรรมะมาหื้อศรัทธาญาติโยม เปิดวิทยุฟังกั๋น ยามเจ๊าอย่างนี้มันสะดวกสบายดี อากาศก็ดี เวลาก็เหมาะ ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฟังกั๋นได้ บางท่านก็เข้ามาฮับฟังฮับชมตางระบบอินเทอร์เน็ตออนไลน์ ก็ขออนุโมทนา วันคืนล่วงไป สรรพสิ่งสรรพสัตว์ตังหลาย ล้วนมีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลา บ่ว่าจะเป๋นต้นไม้ใบหญ้า รถราบ้านช่อง คนสัตว์สิ่งของ ตึงหมดตึงมวลนี้ ล้วนมีก๋านเปลี่ยนแปลงอยู่เสมอ ตะวานี้เป๋นวันตี้ 13 วันนี้เป๋นวันตี้ 14 ก็เปลี่ยนวันจากวันผัด ตะวาเป๋นวันศุกร์วันนี้ วันนี้เป๋นวันศุกร์ วันพูกก็จะต้องเปลี่ยนเป๋นวันเสาร์ เวลาตะกี้ตี๋ 5 บ่าเดี่ยวนี้เป๋นเวลา 6 โมง เปลี่ยนไปตลอด เนี่ย เปลี่ยนแปลงอยู่เสมอ ต้นไม้เดิมตี้เฮาเกยหัน เฮาปลูกต้นน้อยๆ มือเฮายังอยู่ป๋ายยอดมัน บ่เมินบ่นาน มันก็เจริญเติบโต แผ่กิ่งก้านสาขา แตกใบ มีดอกออกผล หื้อความสดชื่น หื้อฮ่ม หื้อเงา หื้อชีวิตกับทุกชนิด สิ่งต่างๆ ในโลกนี้ อยู่ไปบ่เมินบ่นาน ต้นไม้ตี้เฮาหัน ใบตี้มันหนา หื้อฮ่ม หื้อเงา เถิงเวลากาลฤดู มันเข้าสู่หน้าแล้ง เดือน 4 เดือน 3 มันก็ผลิใบ ถ่ายใบ ดอกตังหลายตี้มันสวยงาม มันก็เหี่ยวแห้งร่วงโรยไปต๋ามกาลเวลา จีวิตของเฮาต้านตังหลายก็อย่างเดียวกั๋น มีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลา เปลี่ยนแปลงไปสู่ความเสื่อม ในตี้สุดก็ต้องพลัดพรากจากกั๋นไป ฉะนั้นเฮาตังหลาย ช่วงขณะตี้เฮามีลมหายใจ๋ เฮายังมีชีวิตอยู่ เฮายังได้อยู่ตวยกั๋น เฮาควรจะบ่ประมาทในก๋านดำเนินชีวิต หื้อเฮาพิจารณา ผ่อหันโต้ษของความเสื่อม อย่างน้อยก็สังขารร่างก๋ายของเฮานี่ เฮาพิจารณาหันความเปลี่ยนแปลง หันความบ่เตี้ยง หันความเสื่อม หันความลุ หันความทรุดโทรม เฮาก็จะได้คลายความยึดมั่นถือมั่นจากสิ่งทั้งหลายทั้งปวง เฮาเกิดมาในโลกนี้นี่ เพียงแค่อาศัยสิ่งต่างๆ ตี้มีอยู่บนโลกนี้ ในก๋านสร้างบารมี อาศัยอะหยังพ่อง ก็อาศัยลม อาศัยน้ำไฟ อาศัยดิน อาศัยอากาศ อาศัยทุกอย่างอะ บนโลกนี้ ในก๋านบำเพ็งบารมี อาศัยสังขารร่างก๋ายตั๋วนี้ นะ ญาติโยม ใจ๋ตี้มุ่งแสวงหาสิ่งตี้เป๋นความจริงของชีวิต พิจารณาเถิงอริยสัจคือความจริงตั๋วนี้ ใจ๋มุ่งไปสู่พระนิพพานนี่ จีวิตเฮาเถิงจะเข้าสู่ความสุขได้อย่างแต๊จริง กาลเวลาย่อมล่วงไป ราตรีย่อมผ่านไป วัยย่อมล่วงไปต๋ามลำดับ คนเฮาเมื่อหันภัยในวัฏสงสาร หันภัยในโลกนี้ ก็พึงละ สิ่งตี้มันไร้สาระ ตี้มันเป๋นประโยชน์ ละอบาย ละบาปอกุศล แล้วก็มาตั้งตนหื้อมีคุณค่า เพราะเวลาตี้เหลืออยู่บนโลกนี้เนี่ย มันบ่เมินแล้ว ในตางพระพุทธศาสนา เปิ้นได้สอนไว้ชัดเจนว่า เพราะว่าวันคืนมันผ่านไปอย่างรวดเร็ว จีวิตของเฮาก็ร่วงโรยไปทุกขณะ วันคืนล่วงไป ชีวิตร่วงโรย ความแข็งแรงก็เสื่อมถอยไปต๋ามลำดับ เริ่มแรกจากวัยทารกตี้บ่ฮู้เดียงสา หนาวฮ้อนอย่างใด ใผเอาหยังมาใส่ปากก็บ่ฮู้ กิ๋นได้หมด ทารกบ่ฮู้ บ่ฮู้จักเลือกว่าอันนั้นควรกิ๋นกา บ่ควรกิ๋นกา เพราะว่าทารกนี่ไร้เดียงสา เปิ้นเอาไปอุ้มไปยองไว้ตี้ไหนก็อยู่หั้นนะ ไปไหนบ่ได้ เมื่อเจริญเติบใหญ่มาเป๋นวัยน้อย ละอ่อนน้อย ก็เล่นเพลิดเพลินสนุกสนาน อันนี้มันสกปรกกา บ่สกปรกกา บ่ฮู้ละ ขี้เปอะขี้ฝุ่น ตากแดดตากฝน อันนี้บ่ได้สนใจ๋ บ่ฮู้หนาวฮู้ฮ้อน เพราะว่ามันสนุกสนานเพลิดเพลิน แล้วก็มาสู่วัยรุ่น เป๋นวัยหนุ่มสาว ร่างก๋ายแข็งแรง ทำงานนี่ โอ้ ญาติโยม เต๋มตี้อะ เพราะว่าโรคภัยบ่ร่ำตี้จะมาเบียดเบียน เป๋นวัยตี้สนุกสนานร่าเริง โลกสดใส จากนั้นก็เข้าสู่วัยกลางคน เป๋นวัยทำงาน วัยตี้จะสร้างรากฐาน สร้างครอบครัว ก็มีหน้าตี้ตี้จะต้องฮับผิดชอบมากมาย ต้องดูแลครอบครัว ก๋านงาน ต่อสู้ดิ้นรน สร้างฐานะความมั่นคงหื้อกับชีวิตตนเอง เมื่อผ่านชีวิตช่วงนี้มาแล้ว ก็มาสู่วัยตี้มีประสบก๋ารณ์นัก อายุ 60 70 80 ร่างก๋ายก็เริ่มโรยรา ความชราก็เข้ามาเยือน ร่างก๋ายตี้แข็งแรงมีแฮงดีๆ เมื่อก่อนเนี่ย มันก็ลดน้อยถอยไป บ่ใค่มีบ่ามีแฮง จากตี้ทำงานนี่บ่ฮู้จักอิดจักเหนื่อย โอ้ บ่าเดี่ยวนี้ได้เกิ่งวันเต้าอั้น ทำงาน 8 โมงเถิง 11 โมงเตี้ยงนี่เอาละ ภาคบ่ายนี่บ่ไหวแล้ว จะสู้วันค่ำเหมือนเก่าเหมือนก่อน อย่างละอ่อนหนุ่มนี่บ่ได้แล้ว บางทีก็เมื่อเจ๊าเหีย ชั่วโมงเดียว 8 โมง 9 โมง 10 โมงนี่บ่ได้ละ เมื่อค่ำเมื่อแลงมาก็แดดฮ้อนแต๊ๆ ก็บ่ไหว จะเป๋นลมได้ เนี่ย เพราะสังขารมันเปลี่ยนแปลงไป มันเสื่อมสลาย จั๊นวัยของมนุษย์เฮาได้ละ แต่ละลำดับไว้ ทิ้งไว้เป๋นอดีต ละลำดับจากละอ่อน ละลำดับจากวัยรุ่น วัยทำงาน ตี้สุดมาก็ต้องละสังขารร่างก๋ายตั๋วนี้ ผู้ตี้บ่ประมาทในก๋านดำเนินชีวิต เปิ้นจะหันภัย หันภัยในความประมาท หันภัยในวัฏสงสาร ว่าสังขารร่างก๋ายของเฮานี่มันเสื่อมไปทุกวินาที ทุกลมหายใจ๋ แม้แต่องค์พระสัมมาสัมพุทธเจ้า พระองค์มีปารมีเต๋มเปี่ยม พระองค์ก็ยังคงดับขันธ์ปรินิพพาน ไปนับอะหยังกับหมู่เฮา อันเป๋นปุถุชนคนธรรมดา เฮาจะต้องปะกับสัจธรรมตั๋วนี้ เฮาบ่ดีไปหลงติดเหยื่อล่อ ตี้ทำหื้อเฮาติดอยู่ในวัฏสงสารนี้ เหยื่อล่อมันเข้ามาตางประตู๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ รูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ ตี้มาหลอกมาล่อ ทำหื้อเฮาหลงเพลิดเพลิน เมื่อเฮาหลงเข้าไป เฮาจะมาเซาะตางออกนี่มันยาก เพราะว่ามันหลงไปนัก ยิ่งหลงเข้าหลงเข้าก็ทำหื้อเฮาประมาท ฉะนั้นเวลาในโลกมนุษย์เนี่ยมันมีจ๋ำกัด เฮาควรจะใจ๊เวลาตี้มีอยู่อย่างจ๋ำกัดนี้ หื้อเกิดประโยชน์แก่ตนเอง เกิดประโยชน์แก่สังคม เกิดประโยชน์ต่อเปื้อนฮ่วมโลกหื้อได้นักตี้สุด แล้วเฮาจะต้องใจ๊ชีวิตหื้อคุ้มค่าต่อกาลเวลาตี้มันสูญเสียไป จะต้องใจ๊เวลาทุกวินาที ทุกลมหายใจ๋ กึ๊ดเถิงว่าหื้อเป๋นก๋านสร้างปารมี หื้อเป๋นก๋านสร้างบุญ แล้วก็ทุ่มเททำหื้อเต๋มตี้ด้วยแรงก๋ายแรงใจ๋ หื้อวันนึ่งคืนนึ่งตี้ผ่านไปนั้น หื้อลมหายใจ๋ทุกลมหายใจ๋เข้าออกนั้น ทุกย่างก้าวตี้ทำงาน ทุกมือ ทุกบ่า ทุกแฮง ทุกหยาดเหงื่อ ทุกหยดเหงื่อ ทุกก๋ำลัง หื้อผ่านไปวันนึ่งคืนนึ่ง พร้อมกับบุญกุศลตี้เกิดขึ้นทุกขณะ เวลาในโลกนี้มันบ่ได้ยืดยาว มันสั้นหน้อยเดียว เมื่อเปรียบเทียบกับเวลาในสัมปรายภพแล้วมันต่างกั๋น เพราะชีวิตหลังตี้เฮาจากโลกนี้ไปนี่มันยาวนานแสนนาน เป๋นเวลาหลายโกฏิหลายล้าน ญาติโยมต้านสาธุชน มีเรื่องเกิดขึ้นในสมัยพุทธกาล มีเทพธิดานางนึ่ง อยู่บนสวรรค์จั๊นดาวดึงส์กับหมู่บรรดาเทพธิดา 500 ต๋น นางเทพธิดาตังหลายก่ำลังเก็บดอกไม้ เปื้อจะเอามาประดับหื้อมาลาพาลีเทพบุตร อยู่ในสวนนันทวัน ซึ่งเป๋นทิพยอุทยานตี้สวยงามของจาวโลกสวรรค์ ในขณะตี้นางเทพธิดาก่ำลังเพลิดเพลินอยู่กับก๋านเก็บดอกไม้ ทันใดนั้นเองก็จุติจากสรวงสวรรค์คือต๋าย กำว่าจุติคือต๋าย เทพธิดาก็จุติต๋ายจากสวรรค์ลงมาเกิดในโลกมนุษย์ เกิดมาอายุได้บ่กี่ขวบ นางเทพธิดานี่ก็สามารถระลึกจาติได้ มาเป๋นมนุษย์เป๋นเด็กหญิง นะ ก็ระลึกจาติได้ เพราะสั่งสมบุญเก่ามาดี หันว่าจาติก่อนตั๋วเองเนี่ยเป๋นเทพธิดาอยู่บนสวรรค์ แล้วก็เป๋นบริวารของมาลาพาลีเทพบุตร ก็เลยกึ๊ดอยากจะปิ๊กไปบนสวรรค์แถม เพราะฮู้ว่าบนสวรรค์เนี่ยมีความสุขกว่าโลกมนุษย์หลายร้อยหลายปันเต้า เมื่อนึกใจ๋ได้ก็ตั้งใจ๋ เจริญเติบโตใหญ่ขึ้นมาก็หมั่นทำบุญหื้อตานฮักษาศีลเจริญภาวนาบ่ขาด ถวายตานทำบุญ เถิงวันพระวันศีล วันอุโบสถศีลก็เข้าวัดฟังธรรมบ่ขาด จ๋นเถิงอายุ 16 ปี๋ก็แต่งงานมีครอบครัวต๋ามจาวโลกทั่วไป แต่ก็แปลกอยู่อย่างนึ่ง ตั๋วเธอนี่ บ่ว่าจะทำบุญอะหยังก็ต๋าม จะอธิษฐาน อธิษฐานขอหื้อได้ไปเกิดบนสวรรค์ บางคนได้ยินเธออธิษฐานอย่างนั้นก็บ่เข้าใจ๋ หาว่าตั๋วเธอเนี่ย เพ้อเจ้อเสียสติเป๋นบ้า เพราะบ่ฮู้ว่าจะอธิษฐานอย่างนั้นไปเยียะหยัง มีหั้นเตื้อนึ่ง เธออธิษฐานว่า ขอหื้อได้ไปเกิดฮ่วมกับสามีตี้อยู่บนสวรรค์ อันเป๋นเตวบุตรอยู่บนสวรรค์ปู๊น ขอหื้อไปเกิดอยู่ฮ่วมกั๋นบนสวรรค์ คนได้ยินเข้าใส่ ก็ว่า โห ก็สามีตั๋วเองก็มีนี่แล้ว ทำบุญแล้วเป๋นจาใดเถิงอธิษฐาน หื้อไปปะสามีแถม นอกใจ๋ลูนี่ สามีคนปัจจุบันก็มีอยู่ คนตังหลายก็เลยตั้งจื้อนางคนนี้ว่านางปฏิปูชิกา นางปฏิปูชิกา หมายเถิงแม่ญิงผู้ปู๋จาสามี นางก็บ่ได้ใส่ใจ๋ในกำนินทาในกำกล่าวอย่างนั้น ก็ตั้งใจ๋ทำความดีไปเรื่อยๆ นะ หวังว่าสักวันนึ่งจะได้ไปเกิดฮ่วมกับสามีอยู่บนสวรรค์ เธอก็ใจ๊ชีวิตครอบครัวอย่างมีความสุขต๋ามประสาจาวโลก จ๋นมีลูกสี่คน แล้วก็ได้แนะนำหื้อลูกของต๋น ได้ฮู้เส้นตางไปสู่สวรรค์ หมั่นอบรมสั่งสอนลูกหื้อหมั่นหื้อตานฮักษาศีลเจริญภาวนา วันนึ่งนางปฏิปูชิกาล้มป่วยกะทันหัน เถิงแก่ความต๋าย แล้วก็ได้ไปเกิดบนสวรรค์เป๋นเทพธิดา อยู่ฮ่วมกับมาลาพาลีเทพบุตรเหมือนเก่าเดิมอ่อน ซึ่งขณะนั้นนางเทพธิดาตังหลายก่ำลังเก็บดอกไม้ ก่ำลังเอาดอกไม้มาประดับประดา ตี้สวนนันทวัน ทันทีตี้หันเตวบุตรตังหลายเนี่ยหันใส่นางเทพธิดานี่ ก็ถามว่า เธอหายหน้าหายต๋าไปไหนมาตะกี้นี่ นางเทพธิดาก็ว่า โอ้ ตั๋วเฮาลงไปเกิดบนโลกมนุษย์ นะ เตวบุตรก็ถามต่อไปว่า เธอลงไปเกิดในโลกมนุษย์แล้วไปทำอะหยังพ่อง มนุษย์จาวโลกเนี่ยเขาทำอะหยังกั๋น เขากิ๋นอยู่จาใด เนี่ย นางเทพธิดานี่ก็เล่าเรื่องตึงหมดตี้ไปประสบมา ก็บอกว่าไปเกิดแล้วก็ไปแต่งงานมีลูกสี่คนเนี่ยกะ กิ๋นตานทำบุญตลอด เนี่ย โอ้ มนุษย์ส่วนใหญ่นี่ เขาประมาทกั๋น เขากึ๊ดว่าเขามีชีวิตเป๋นอมตะ เขากึ๊ดว่าเขาบ่ต๋ายจากโลก เขาก็เลยประมาทกั๋น กึ๊ดว่าตั๋วเก่ามีอายุร้อยปันปี๋ กึ๊ดว่าตั๋วเก่ามีอายุหมื่นปี๋ เนี่ย เหมือนกับว่าจะบ่แก่บ่ต๋าย แต่ว่าตั๋วเฮานี่ ตั๋วหม่อมฉันนี่ ตั้งอยู่ในความประมาท ก็เลยตั้งใจ๋ทำความดีเต๋มตี้ ปรารถนาหื้อได้ปิ๊กมาอยู่บนสวรรค์ เฮาจะหันว่าเวลา 100 ปี๋ในโลกมนุษย์ เพียงแค่ตะกี้ เตวดาว่าตะกี้ไปไหนมา นางปฏิปูชิกานี่นะ ตะกี้ไปไหนมาวะ เฮ้อ มาอยู่บนโลกมนุษย์เฮาได้ 100 ปี๋นะ หมดอายุขัยจากมนุษย์อายุ 100 ปี๋ เก็บดอกอยู่บนสวรรค์ตะกี้ ก็เหมือนสักประมาณอึดใจ๋เนาะ เอาตี๋เป๋นชั่วโมงอะกะ เอ๊ะ เธอไปไหนมาตะกี้ อีวะ โอ้ ข้าเจ้าลงไปโลกมนุษย์ 100 ปี๋ ญาติโยม เวลา 100 ปี๋ในโลกมนุษย์เฮาเนี่ย มันชั่วครู่กำเดียวเต้านั้น ญาติโยม มันบ่เพียงพอนะ ต่อก๋านทำความดีนี่ ฉะนั้นเฮาต้องเก็บ แต่ละวันละวันเนี่ย เก็บเกี่ยวเอาติ๊กๆ เน่อ เก็บเกี่ยวเอาคุณงามความดี ทำบุญกุศลไป บ่ควรประมาทในวัยในชีวิต จ๋ำเป๋นตี้เฮาจะต้องหมั่นประกอบคุณงามความดี สร้างบุญสร้างบารมี จะไปเอาอะหยังมาเป๋นข้อแม้ข้ออ้าง จะไปเอาอะหยังมาเป๋นเงื่อนไข นะ โอ้ ไปบ่ได้ต้าน เติกนั่นเติกนี่ ทำบ่ได้เตื้อต้าน บ่แก่บ่เฒ่า แต่มันตึงมีข้ออ้างอยู่เรื่อยๆ เนี่ย ญาติโยม ข้ออ้างเหล่านี้ จะทำหื้อเฮาดำเนินชีวิตผิดพลาด และเมื่อใดเฮาจะได้ทำ นะ บางงาน บางอย่าง บางกิจกรรมนี่มันเตื้อเดียว เตื้อเดียวเต้านั้นนะ นะ ญาติโยม มันมีครั้งตี้สอง มันมีครั้งเดียว นี่ ญาติโยม ฉะนั้นขอหื้อเฮาหมั่นพิจารณา สั่งสมบุญหื้อติดตั๋วเก่าข้ามภพข้ามจาติ เพราะบุญเต้าอั้นตี้จะเป๋นเปื้อนร่วมเดินทางในสัมปรายภพอันยาวไก๋ แล้วบุญเต้าอั้นจะเป๋นตี้เปิ้งระหว่างตี้เฮาจะต้องเวียนว่ายต๋ายเกิดในสังสารวัฏ บุญเต้าอั้นจะเป๋นตี้เปิ้งทั้งโลกนี้โลกหน้า บุญจะเป๋นสิ่งตี้นำติดตั๋วเฮาไป นะ ญาติโยม องค์พระสัมมาสัมพุทธเจ้า พระองค์สอนไว้ว่า ผู้ประมาทก็เหมือนคนต๋ายแล้ว เพราะความประมาทนี่เป๋นภัยในวัฏสงสาร ตี้ทำหื้อสรรพสัตว์ตังหลายรวมจ๋นเถิงมนุษย์เฮาเนี่ย หลงวนเวียนอยู่ในทะเลแห่งตุ๊กข์ หาความหลุดป๊นบ่ได้ เมื่อละความประมาทได้ก็หลุดป๊นจากห้วงทะเลแห่งตุ๊กข์ ฉะนั้นญาติโยม ความบ่ประมาทก็เลยเป๋นยอดของความดี ถ้าจะหื้อบ่ประมาทก็จะต้องตั้งสติ พิจารณาตั๋วเอง นะ ญาติโยม ว่าเฮาเนี่ยมีความแก่เฒ่าไปทุกวัน เฮามีตี้เปิ้ง เฮามีตี้ยึดเหนี่ยวจิตใจ๋ไว้หรือยัง เนี่ย ญาติโยม ทุกอิริยาบถ บ่ว่าจะยืนเดินนั่งนอน พิจารณาตั๋วเองอยู่ตลอดเวลา ศรัทธาญาติโยมเนาะ โอ้ อู้ไปก็ วันนี้มาแตนต้านอาจ๋ารย์ไมตรี คเวสโก ต๋ามปกติแล้วก็ต้านอาจ๋ารย์ไมตรีเปิ้นก็จะจัดรายก๋านในวันศุกร์ 6 โมงเถิง 7 โมง แต่ก็เปิ้นก็บ่ล้ำเถิง สะเตื้อก็ 20 นาที โอ้ อาตมาก็ก่ำลังกวดขี้โคอยู่ ก่ำลังทำธุระ โอ้ วิทยุเงียบไปเหีย เออ นั่น ก็ต้านเปิ้นก็มีธุระ สะเตื้อเปิ้นก่ำลังจัดรายก๋าน ศรัทธาก็มานั่งถ้าต้านขันข้าวเอกอะ จะหื้อเปิ้นถ้าเมินก็เกรงใจ๋ ก็จะเป๋นต้องออกไปปั๋นปอนเอกอะ ก็อาตมานี่จะเขียนติดหน้าห้องเนี่ย เนี่ย เวลาบ่าย 3 เถิง 5 โมง ห้ามรบกวน เพราะจัดรายก๋านอยู่ เวลาเมื่อเจ๊าตี 5 เถิง 7 โมง ห้ามเคาะประตู เพราะจัดรายก๋านอยู่เนี่ย กรุณาอย่ารบกวนเนี่ย แต่ว่าบางทีเปิ้นก็มีธุระเนาะ โยมเปิ้นมีธุระ เปิ้นจะต้องมา บางทีเปิ้นตานแล้วเปิ้นจะไปงานอื่น ไปทำก๋านทำงานเอกอะ ใหม่ๆ ก็เป๋นจะอี้ แต่เมินไปเมินไปเปิ้นก็เข้าใจ๋อะ ญาติโยมเปิ้นก็เข้าใจ๋เองอะ นานไปเมินไปนี่ เอาละเนาะ ญาติโยม เหลือเวลาแถมน้อย ก็จะมาอู้จ๋าเรื่องราว กิจกรรมตี้จะเกิดขึ้นในวันพูกนี้ วันพูกนี้มีหยัง จะหล่อเตียนกั๋น หล่อเตียนตี้ไหน ตี้วัดตุ้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง แล้วมีตี้ไหนวัดตุ้งโป่งนี่ เฮาก็วางพิกัด วางพิกัดแล้วก็ปักหมุดเอาไปตี้ ที่ว่าการอำเภอเมืองปาน ถ้าไปเถิงตี้ว่าการอำเภอเมืองปาน ก็แสดงว่าไปถูกละ ถ้าบ่เถิงตี้ว่าการอำเภอ ก็คือบ่ถูกอะ จะไปเส้นทางใดก็สุดแล้วแต่ หมู่ดอยสะเก็ด ญาติโยมตังดอยสะเก็ด ถ้าบ่มาตังดอยติขุนตาล ว่ามันอ้อมมันไก๋ จะไปตังเมืองปาน เข้าตังแจ้ซ้อน ขึ้นไปปู๊น ไปตี้ปางแฟนหั้นก็ได้ แยกปางแฟนหั้นก็ขึ้นไปก็ โอ้ ใก้อยู่ลู ไปเมืองปาน บ่ไก๋ ใก้เหลือตังเพ เนี่ย ญาติโยมตังเวียงป่าเป้า เปิ้นก็แน่นอน อันนั้นเปิ้นจะไปตังวังเหนือ ไปตังวังเหนือ ไปตังแจ้ซ้อน แจ้ห่ม เข้าเมืองปานก็ใจ๊เวลา แต่ว่าหลวงปู่ พระครูปฏิภาณธรรมทิน ท่านพระครูวัดเปมารามเมืองน้อย ท่านพระครูวัดร่องกู่ ท่านพระครูปริยัติรัตนโชติ แล้วก็ลุงหนานเขา ไปกั๋นตะวาก็ว่าใจ๊เวลาชั่วโมง ชั่วโมงน้อยๆ แต่อาตมาเขา อย่างญาติโยมเขานี่ ถ้าไปลุกจากละปูน ลุกจากดอยหล่อ ลุกจากจอมตอง สันป่าตองนี่ก็ประมาณ 3 ชั่วโมง ถ้าขี่รถสบายๆ นะ บ่เร่งรีบ บ่เกิน 100 นี่นะ แต่ถ้าว่า 90 100 100 ไป 90 100 100 ไปนี่ก็ประมาณ 2 ชั่วโมง แต่เฮาขี่รถบ่ฟั่งบ่ฮีบ ไปสบายๆ นี่ก็ประมาณ 3 ชั่วโมง ฉะนั้นก็ต้องกะเวลาอย่างดีๆ เน่อ ไปวันพูกนี้ก็หื้อต่างคนต่างไปเน่อ หื้อต่างคนต่างไป เฮาบ่ได้ไปรวมกลุ่มรวมหมู่อย่างไหนอะ เพราะว่าบางคนก็ออกตี 5 บางคนก็ออก 6 โมง บางคนก็ออก 7 โมงเนี่ย แต่ถ้าเฮาไปฮับเวลา เฮาจ๋ำกัดก๋ำหนดเวลาว่ารวมกั๋นตี้หั้นเน่อ 7 โมง บางคนก็บ่ตัน ทีนี้เฮาไปกั๋นบุ้มเดียว สมมุติเฮารวมกั๋นไปเนาะ อันนี้จ๋าว่านะ ฟังสาระ ฟังเนื้อหาดีๆ สมมุติว่าเฮารวมกั๋น 60 70 กั๋นเนี่ย เฮาไปบุ้มเดียวเนี่ย มันจะยากเรื่องห้องน้ำ มันจะยากเรื่องตี้จอดรถ มันจะอิด มันจะระวุ่นระวือ คนในพื้นที่เปิ้นก็จะกั้งกั๋น โต้ มันเอาบ่ตัน เพราะมันบุ้มเดียวอะ น้ำในแท็งก์ก็จะลงวาบ วาบ วาบ เนาะ โอ้ อาหารก๋านกิ๋นหยังก็ลำบาก ฉะนั้นเมื่อเจ๊านี่ก็หื้อกิ๋นข้าวไปเหียเรียบร้อย บ่ต้องฟั่งต้องฮีบเน่อ 7 โมงออกก็ได้ กิ๋นข้าว บ่าเดี่ยวนี้ยัง บ่าเดี่ยวนี้ 6 โมงป๋าย ก็แจ้งแล้วเหรอ 4 โมง 5 โมงเฮาก็ลุกอะกะ เฮาก็ลุกมานึ่งข้าวเสร็จเรียบร้อย เอา 7 โมงเน่อ ล้อหมุนเน่อ เฮาไปเถิงปู๊นก็ประมาณสัก 9 โมงป๋าย 10 โมงก็เหมาะละ ส่วนใผตี้อยู่ไก๋ หรือว่าใผอยู่ใก้จะไปเจ๊าน้อย อันนี้ก็ว่ากั๋นนะ แต่ถ้าเฮาทยอยไปเนี่ย มันเป๋นก๋านบริหารง่าย ก้อยทยอยไป ไปเติมกั๋นง่าย ไปบุ้มเดียวนี่ โอ้ น้ำก็บ่ตัน ข้าวก็บ่ตันเน่อ เฮ้อ ทยอยไป ไปกำห้ากั๋น 10 กั๋น ก็ก้อยทยอยปัน ห้องน้ำก็ง่าย อันนี้ก็แหมอันนึ่งข้อสังเกต ข้อสังเกตแถมอย่างนึ่ง อันนี้สำคัญตี้สุด ก่อนตี้เฮาจะเข้าตี้เมืองปานนี่ ถ้าญาติโยมไปวันพูกนะ ถ้าอยู่ตางเจียงใหม่ ละปูน อยู่ตางสันป่าตอง อยู่ตางจ๋อมตอง เวียงหนองล่อง บ้านโฮ่งนี่นะ เมืองปานนี่มีปั๊มน้ำมันหลายตี้อยู่ แต่ปั๊มใหญ่ๆ เนี่ย โดยส่วนใหญ่เฮาก็เลือกเข้าปั๊มใหญ่ๆ คือก่อนเข้าวัดเนี่ย หื้อเฮาเข้าห้องน้ำเหียก่อนนะ จะไปว่า เออ ไปเข้าห้องน้ำวัด มันบ่ได้นะ เข้าปั๊มอะแน่นอนดี ก๋านเดินเหินก็สะดวก คนเฒ่าเข้าห้องน้ำปั๊มไปก่อน และนี่บางทีเฮามุ่งตรงไปวัดเลย ไปจอดปุ๊บ ห้องน้ำวัดยังมีไหนบ่ฮู้เตื้อ ยังเซาะบ่ปะได้ สั่นยงยงละ ขนคิงลุกเงียกเงียกเงียกตั้งแต่ในรถ เข้าใจ๋เถิงวัด เข้าใจ๋โว้ยๆ เออ โชเฟอร์เข้าใจ๋นี่ เนี่ย จะหนักจะเบาจะเข้าห้องน้ำบ่เนี่ย สั่นยงยงแล้วกั๋นนั่น เผื่อจอดรถปุ๊บ ห้องน้ำอยู่ไก๋แหม เออ ซ้ำขึ้นคันไดแหม โอ้ มีไหนบ่ฮู้ ฉะนั้นนี่ ก่อนจะเข้างานเนี่ย โชเฟอร์ก็ดี ผู้นำบุญก็ดีเนี่ย หื้อฮับทราบไว้ ปะปั๊มไหน ก่อนเถิงสถานตี้สัก 20 นาทีอี้นะ หื้อเข้าปั๊มเหียก่อน ทำภาระธุระหื้อเรียบร้อย มันโล่งเบาสบาย มันบ่ฟั่งแล้วหรอก เออ บางคนเฮาบ่เข้าใจ๋อะ นะ ไปเถิงวัดก็นึกว่า โอ้ ไปเข้าวัดปู๊น ปะโธ่ เข้าแถวกั๋นหั้นเป๋นซาว ไอ้ตั๋วเก่าไปคนล้าคนลุน สั่นยงยงยงอย่า เนี่ยใหญ่นี่ เนี่ยได้มันจ้างเนี่ย ป้อจายมันง่ายกา ถ้าเป๋นป้อจายนี่ ปวกเข้าป่าโขไปปู๊นน่ะ แม่ญิงนี่ยากอะ คนเฒ่าซ้ำฮ้าย ฉะนั้นหื้อเข้าปั๊มเหียก่อนเน่อ แวะเข้าปั๊มเหียก่อน ทำธุระอะหยังเรียบร้อย มันโล่งเรียบร้อยก็สบาย ไปเถิงเฮาก็ดูตางไปทำบุญ ดูตางหล่อเตียน อันนั้นใผไปเถิงก่อนแล้วก็ ถ้าวางโปรแกรมว่าจะไปแอ่วอี้นะ หื้อไปหล่อเตียนเลย ตั้งแต่ 8 โมงเถิง 11 โมงนี่เน่อ หื้อไปหล่อเลย ใผไปเถิงก็หล่อเลย ทยอยหล่อไปเลย อันนี้สำหรับผู้ตี้วางโปรแกรมจะไปแอ่วไปเที่ยวต่อ ถ้าเฮาไปเถิงปู๊นสัก 9 โมง เฮาก็ไปหล่อเตียน เฮาก็ทำบุญไปตานกับเปิ้นเหีย เสร็จเรียบร้อย เฮาก็ออกจากงานไป ไปแอ่ว เฮาไปกิ๋นข้าวตอนตี้น้ำตกแจ้ซ้อนปู๊นก็ได้ เออ ไปกิ๋นไข่ต้ม ไปกิ๋นไก่นกกระทา ไปอันนั้นตี้จอดรถปะเลอะ จะไปอาบน้ำแร่ จะไปนอนแจ้น้ำแร่ธรรมชาติ ตี้น้ำตกแจ้ซ้อน น้ำพุร้อนก็ได้ กิ๋นข้าวตอนตี้หั้นนะ อย่า เสร็จเรียบร้อยแล้วก็สดไปแอ่ววัดเฉลิมพระเกียรติกา สดไปตางแม่ทะปู๊นกา ไปวัดดอยพระซานแม่ทะก็เวลาปะเลอะ ก็แล้วกับหล่อเตียนแล้วพอดีอะ อี้นะ อันนั้นก็วางแผนดีๆ แต่สำหรับท่านตี้ โอ้ ไหนๆ เฮาตึงตั้งใจ๋ไปทำบุญอย่างเดียว ถ้าเฮาไปเจ๊าก็อยู่หั้นเมินหน้อย จะไปก้าย นะ ถ้ามาเถิงหั้น 8 โมงอะ เผื่อเถิงวันเวลาบ่ายโมงปู้นเนี่ย เปิ้นจะทำพิธีอะ ตี้เอาต๋อนบ่ายนี่ เพราะว่าไหลหาเปิ้นอยู่ไก๋เนาะ เพราะบางทีหมู่เมืองฝาง หมู่ตังเจียงใหม่อะ เปิ้นไป โอ้ อะหยังปอตานล่ะ ตุ๊เจ้าปอเพลแล้ว ปอตานแล้วหมด เปื้อไปเถิงเป่งลึง อินดูเปิ้นเนาะ ไหลหากั๋น อันนั้นเฮาก็เลยเอาบ่ายโมง ชุดแรกนี่คือรอต๋ามธรรมชาติเน่อ ปู๋จาขี้เผิ้งเสร็จเรียบร้อย เฮาก็ก๋ำขี้เผิ้งหั้นน่ะ ปู๋จาแล้วก็ปู๋จาแถมก็ได้ ปู๋จาในงานปู้นแถมก็ได้ เอาคนแผ่นสองแผ่น ก็ว่าเฮาจะเอาตึงเก้าแผ่นเลย เล่มละแผ่นละแผ่น เฮาเข้าแถวไป เฮาก็ก๋ำขี้เผิ้งไปตวยเก้าแผ่น เนี่ย บ่ากองเถิงต๋าเฮาแล้วบ่ ตั้งสติเหียน้อย เปิ้นจะมีเตียนเก้าเล่ม เตียนเก้าเล่มเนี่ย เปิ้นจะมีเว้นสามเล่ม แล้วก็มีหม้อต้มขี้เตียนสามเล่ม แล้วก็หม้อต้มขี้เตียนนี่นะ ถ้าเฮาปู๋จาเก้าแผ่นนี่ เฮาก็ก๋ำไว้ หื้อเอาจ่อมหม้อต้มแรกนี่สามแผ่น นั่น ก๋ำไว้ แล้วก็เอาน้ำบวย ตี้เป๋นกระป๋องนม ตี้เป๋นกระป๋องตี้เปิ้นแป๋งไว้เป๋นป๋ากระป๋องป๋ากับ แน่ แล้วเปิ้นแป๋งไว้หื้อเฮาก๋ำ เฮาก็ตักน้ำเตียนน่ะ หล่อเข้าไปได้สามเล่ม สามเล่มเสร็จเรียบร้อยก็ตั้งสติเหียน้อย แล้วก็มีหม้อต้มหั้นแล้ว เฮาก็เอาหย่อนลงหั้นแถมสามแผ่น แล้วก็ตักขี้เผิ้ง ตักขี้เผิ้งแหมก๊อก แล้วก็หยอดลงแหมสามเล่มเตียนนะ อันนี้เผื่อไปเถิงแหมสามเล่มสุดท้ายก็หยอดตึงหมดเลย จะไปหื้อเหลือ หยอดหมด สามสามเก้า สามจุด จุดละสามเล่ม เข้าแถวกั๋นเน่อ เฮาไปเฮาหื้อมันงาม หื้อมันเรียบร้อย จะไปวุ่นวะวุ่นวาย จะไปแซงคิว จะไปเข้าตางข้างมัน ขี้เผิ้งมันสะวึดใส่กั๋น มันพะใส่กั๋น แล้วมันจะบ่ม่วนกั๋นนะ แล้วเอามาหยอดมาหยังใส่กั๋น แล้วก็มันจะฟั่งเนี่ยหยังอะ จะไปฟั่ง ก้อยไป เน่อ ถ้ามันตัดแถวเฮาเตื้อ เฮาก็บ่ลุกเตื้อนั้นนะ เฮาลุกกำแถวกำแถวเข้าไป กู้ขนานสองแถวขนาบข้าง เตียนอยู่ตางก๋าง เฮาก็เข้าแถวกั๋นสองข้างเลย เน่อ เตียวไปหล่อไปก็ พิธีนี่เปิ้นจะเริ่มบ่ายโมง ก็บ่ากองบ่ายโมงปุ๊บ ก็เฮาก็ไหว้พระฮับศีล เฮาก็ตานเหียก่อน เฮาจะตานเตียน 15 เล่มนั้นเสียก่อน 15 วัดหั้นนะ ก็จะมีจื้อติดเหีย เตียน 15 เล่มนั้น วัดไหนวัดไหน อันนี้ญาติโยมจะร่วมบุญกับ 15 วัด เฮาก็เอาปัจจัยไปจ่อมในบาตรคนเดียวเน่อ เตียนหนึ่งเล่มก็มีหนึ่งบาตรหนึ่งแก่น เฮาก็เตียวเข้าไป เฮาก็ไปจ่อม จ่อม จ่อม เถิงวัดเลย 15 วัด วัดละ 20 ก็วัดละ 10 บาท 5 บาท ก็ต๋ามเจตนา แต่ว่ามีเจ้าศรัทธานี่แล้ว วัดละ 1,000 นี่ เปิ้นแจ้งเจตนาไว้นี่แล้ว วันนี้บ่อ่านเตื้อ อ่านวันพูกเอา อ่านมาได้เป๋นเกิ่งเดือนแล้ว แล้วคนตี้เปิ้นฮับนี่เปิ้นฮู้ตั๋วเปิ้นหมดแล้ว ปัจจัยก็บ่ต้องเอามาหื้ออาตมา ปัจจัยบ่ต้องเอาฝากใผ คือเจ้าตั๋วเอาไว้หั้น เถิงวันพูกบ่ายโมงอาตมาจะอ่านจื้อ จ๋ำนวน 15 ท่านดังต่อไปนี้ ก็เอาปัจจัยมา แล้วก็เกียมประเคน นี่อี้นะเน่อ ส่วนญาติโยมทั่วไปเฮาก็ไปปู๋จา ปู๋จาขี้เผิ้ง จะร่วมบุญอะหยังก็ต๋ามเจตนา แถ ตี้สำคัญก็คือร่วมชำระหนี้สงฆ์ตวย เพราะว่าเฮาไปสถานตี้หั้น บ่ว่ากิ๋น บ่ว่าห้องน้ำเนี่ย โฮงตานเฮาก็บ่ใจ้หยัง เฮาก็ต่างทำบุญน่ะนะ ต่างได้ทำบุญน่ะ แล้วก็เผื่อไว้เหียน้อยก็ห่อข้าวไปเหียเน่อ กั๋นเหนียวไว้นะ ประเมินผ่อสถานก๋ารณ์ตะวานี่ คาดว่าโฮงตานนี่บ่ปอ 100 เปอร์เซ็นต์ โฮงตานนี่อาจจะบ่ปอ ญาติโยมกึ๊ดจะได้อยู่ใก้อยู่ฮิมเนี่ย โอ้ กึ๊ดจะได้ โอ้ เปิ้นจะมานักมาหลาย ทำบุญวันเกิด ทำบุญตานหาป้อหาแม่ ตานหาคนนั้นคนนี้ โอ้ เฮาไปทำบุญตานโฮงตานไป ถ้าคนกึ๊ดจะได้อย่างอี้นี่ โอ้ น่าบุญเน่อ ไปทำกั๋นเน่อ ทำร่วมกั๋น ทำบุญร่วมกั๋น วันพูกนี้ก๋ารงานก็จะมีจะเกิดขึ้นแล้ว เอาละ ลาไปก่อน เวลาหมดนะ บ่ได้เปิดสายละ วันนี้ก็รายก๋านแม่แลงบึดก็คงจะถ่ายทอดตี้ตุ้งโป่งปู้นเนาะ บ่าย 3 เถิง 5 โมง แล้วก็บึดเมื่อคืนนี่ก็ผ่อก่อน ถ้าครูบาอาจ๋ารย์ไปหลายก็นิมนต์ออกรายก๋านปู้นนะ บึดเมื่อคืนนี่อยู่ตวยกั๋นเถิง 4 ทุ่ม จัดสถานตี้ตวย จัดรายก๋านตวยนะ บึดเมื่อคืนนี่ก็ต้องขอกราบสุมาอภัย บ่ได้ลิงก์รายก๋านของหลวงพ่ออำเภอฝาง บึดเมื่อคืนนี้จะขอเวลาได้ถ่ายทอดตี้งานตุ้งโป่ง บึดเมื่อคืน 2 ทุ่ม เถิงเวลา 4 ทุ่มบึดเนาะ แล้วก็วันพูกมาเจ๊าแถมนี่นะ เอาเน่อ ลาไปก่อน อายุ วัณโณ สุขัง พลัง